ก็เสี่ยงกับอุบัติเหตุระหว่างตาง เฮาบ่โจนเปิ้น เปิ้นก็มาโจนเฮา เนี่ย แหมสักวันสองวันไปตังหน้าเนี่ย เปิ้นจะประกาศละ 7 วันอันตราย ช่วงเทศกาลปี๋ใหม่เนี่ย วันนี้วันตี้ 24 ละ แล้วก็เป๋นอาทิตย์สุดท้ายตวยวันเนี้ย นะ ตั้งแต่วันนี้ไปเป๋นอาทิตย์สุดท้ายของเดือนธันวาของปี๋ 61 เปิ้นก็จะได้มาสรุปตั๋วเลข พิก๋านไปเต้าใด เจ็บไปเต้าใด ต๋ายไปเต้าใด แม้แต่เฮาทำมาก๊าขายนี่ เฮาก็เสี่ยงก๋ำไร เสี่ยงขาดทุนเนี่ย ประกอบธุรกิจก็ภาวะขาดทุน ปะกู้แข่ง ความผันผวนของระบบเศรษฐกิจ ก็จะมีเพียงหนตางสายก๋างเต้าอั้น ศรัทธาญาติโยมต้านตังหลาย มีตางสายก๋างตางเดียวนะ ตี้จะนำปาจีวิตเฮาไปสู่จุดหมาย ไปสู่ความสุข เป๋นหนตางตี้พุทธองค์ทรงจี๊จ้องบอกตาง เป๋นหนตางของพระอริยะเจ้าตังหลาย ตี้จะได้ยึดถือปฏิบัติ หมู่เฮาจาวพุทธก็เหมือนเดียวกั๋นเนาะ ยึดถือปฏิบัติหนตางสายก๋าง ดังตี้ปรากฏในธรรมบทขุททกนิกาย ปรากฏอยู่บทนึ่ง ซึ่งเปิ้นแป๋มาแล้วว่า นายโคบาลย่อมต้อนโคตังหลายไปสู่ตี้หากิ๋นด้วยต้อนไม้ ฉันใด ความชะแลและความต๋ายย่อมต้อนอายุของสัตว์ตังหลายไปฉันนั้น เมื่อเจ๊ามาเอางัวออกแหล่ง ก็ก๋ำไม้แส้ตวย ต้อนงัว ค่ำมากะไล่งัวเข้าแหล่งก็ต้อนงัว เนี่ย อันนี้เปิ้นอุปมาฉันใด ญาติโยมตังหลาย ความชราความต๋าย นะ ก็ต้อนอายุเฮา อย่างป้อแม่ญาติโยมเขาตังหลาย นับวันเวลาเนี่ย ค้างแถมบ่กี่วันจะสิ้นปี๋ ครูบาอาจ๋ารย์เปิ้นเอิ้นเจิญจวนรณรงค์หื้อหมู่เฮาตังหลายไปสวดมนต์ข้ามปี๋ ญาติโยมต้านตังหลายว่า บางคนก็ว่า โอ้ ไปดีตี้ไหน ไปอยู่ในวัดบ่ม่วน คร่ำครึ นุ่งขาวห่มขาว เนี่ย คนตี้มันบ่หุม แต่อาตมาว่า โอ้ กี่ปี๋มาแล้ว ตี้เฮาไปกิ๋นไปเล่น สวนเสเฮฮา เสี้ยงเงินเสี้ยงทองเข้าดาวไปเนี่ย เฮาลองมาเปลี่ยนความกึ๊ดตั๋วเก่า อย่างตี้ป้อครูสมบูรณ์ กันทปา ห่วงว่า เอ๊ะ เฮาจะเยียะจาใดเนี่ย หื้อลูกหื้อหลาน หื้อลูกเล็กเด็กแดงละอ่อนเขาเข้าวัดเข้าวา มันก็อยู่ตี้ป้อตี้แม่จะจักจูงจวนเขา บางทีป้อแม่นี่ก็เป๋นตั๋วสำคัญนะ กิ๋นเหล้าก็เอาลูกมานั่งหั้นนะ นั่งตักหั้นนะ บางทีวันเกิดลูก ป้อแม่หาเรื่องกิ๋นเหล้า ถ่ายฮูปออก ยกแก้วยกขวดขึ้น ละอ่อนน้อยมันหัน มันก็นึกว่า เออ อันเนี้ยดี แต่ถ้าเฮาไปปาเขาไปวัดไปวา ปรับปรุงเปลี่ยนแปลงตั๋วเอง ปรับพฤติกรรม บางทีเฮาไปบ่นน่ะ โอ้ เป๋นกรรม ตี้เฮาตุ๊กข์เฮายาก ครอบครัวบ่อยู่ดีเนี่ย มันเป๋นกรรมนะ แล้วบ่ได้ปรับพฤติกรรมตั๋วเอง ไปโต้ษกรรมอย่างเดียว บ่ได้ปรับพฤติกรรม พฤติกรรมก็ลองก่ะ ญาติโยม ใก้วัดไหนก็ไป บ่าเดี่ยวนี้คนหนุ่มเขากึ๊ดได้นะ สังเกตผ่อเต๊อะ วัยรุ่นเข้าวัดนักขึ้น เขาเปลี่ยนแปลงความกึ๊ด เขาว่า เฮาก็กิ๋นก็เล่นมาสุดปี๋ เฮาจะเอาความดีเข้าตั๋วเองมันท้าทายเหมือนกั๋นนะ สวดมนต์ไหว้พระ อันนี้ก็ความดี เอาก๋าย เอาใจ๋ เอาปากมาสวดมนต์ไหว้พระ บ่ใจ้ว่าเถิงเวลา เคาน์ดาวน์ เคาน์ดาวน์ 31 ธันวา เอาเหล้าเข้าปากแล้ว ส่งท้ายปี๋เก่าก็เอาเหล้าเข้าปาก ต้อนฮับปี๋ใหม่ก็เอาเหล้าเข้าปาก แล้วก็มาอวยพรหื้อกั๋นว่าหื้อดีเน่อ หื้อดีสุดปี๋ มันไปดีจาใด ก้าเริ่มต้นปี๋ใหม่ก็ปอลุแล้ว มีเรื่องมีราว กิ๋นนักเข้านักเข้าก็บุบหัวตี๋ต๋ากั๋น บ่ปิ๊กบ้านปิ๊กจอง ป้อแม่ก็เป๋นห่วง เอารถเครื่องออกบ้านไปขึ้นกองล่องกอง ดึกดึ่งเกิ่งเคิงหุย มีลอ สุดปี๋อะ สังเกตมานี่นะ โอ้ อันนี้ ถ้าเฮาเปลี่ยนแปลงตั๋วเก่าเนาะ บางทีญาติโยมเขาตังหลาย โอ้ ปากเขาตึงบ่ได้นะต้านอาจ๋ารย์ นะอ่อนบ่าเดี่ยว เฮาเยียะเลย เฮาไป เขาตึงอายคนเดียวเขาลอ ป้อแม่เฮาไปวัดไปวา เฮาจะมาทำตั๋วอย่างอี้นี่มันบ่ดีก้า อินดูป้ออินดูแม่ลู เปิ้นก็เข้าวัดเข้าวาไหว้พระสวดมนต์ข้ามปี๋ ลูกมันจะไปแอ่วมันไปละ บางทีเอาเต๊อะป้อ ไปเต๊อะป้อ ไปเต๊อะแม่ อี้เนาะ เดี๋ยวจะเติมน้ำมันหื้ออี้นะ เออ ถ้าอย่างอี้นี่ก็มีหวังอะ มีโยมคนนึ่ง บ่เอ่ยจื้อเป๋นใผ เปิ้นว่า เออ ตวยใจ๋ลูกเนี่ย ใหม่ๆ ก็ซื้อรถเครื่องมือสอง ทีนี้ก็ใหญ่ขึ้น ใหญ่ขึ้น มันก็ใค่ได้รถเครื่องคันใหญ่เนี่ย บิ๊กไบค์อะ ก็ตวยใจ๋ลูกมันเกิ่งแสนปู้นลอ บางคันนี่เป๋นแสน เออ เอาความสุขหื้อลูก แต่ความตุ๊กข์เป๋นของป้อแม่ มันเป๋นจาใด ก็มันแอ่ว ก็มันได้รถเครื่องใหม่ เปิดออกบ้านไป วันค่ำคืนฮุ่ง เลยวันเลยคืน แอ่วตวยเจ้าหมู่ขึ้นกองล่องกอง เฮามาหันผ่อบางทีก็เป๋นเนี่ย ป้อแม่ห่วงแต๊ห่วงว่า รถเครื่องนี่เอา มันขี่เอาจ๋นโวยบ่โวยก็เอาต๋ามราคามัน ต๋ามไมล์มันอะ บิดเอาเต๋มตี้ ทีนี้ก็มันความคึกคะนองของละอ่อน เอาไปตุ๊บไปต๋ำไปจน เออ วันเกิดของลูก ซื้อรถเครื่องหื้อ เป๋นความตุ๊กข์ป้อแม่ ตุ๊กข์ตลอดอะ เออ ทีนี้ก็ไปมีอุบัติเหตุ รถบิ๊กไบค์ ก็บ่ใจ้ไปจนอะหยังก็ว่า ไปลงข้างตางจนต้นไม้ บิ๊กไบค์สะเด็น คนขับไปตี้ รถไปตี้ แหลวฟึแหลวฟึ่น ต๋ายไปเหีย เออ ป้อแม่อยู่บ้านก็ห่วงน่ะ ป้อกองฮู้ข่าวมาเจ๊า โอ้ แทบจะเป๋นลม ถามว่าเฮาหื้อความสุขลูกก็ว่าอย่างใดนี่ บ่าเดี่ยวนี้ เอารางวัลหื้อลูก เป๋นรางวัลชีวิตเหมือนกั๋น ละอ่อนนี่ถ้ามันมีสติมันก็ดีนะเนาะ เก็บเงินตึงเกิ่งแสนนี่เอาเฮียนเหียบ่ดีก้า ปริญญาโทปู้นนะก้า 4-5 แสนนี่ แต่มันเป๋นความสุขของเขาอะ ป้อแม่หยิบยื่นหื้อ เนี่ย ญาติโยมลองมากึ๊ดผ่อแต่ละปี๋ แต่ละปี๋ เปิ้นมาสรุปตั๋วเลขหื้อ ต๋ายไปเต้าอั้น อุบัติเหตุมีเต้าอี้ ส่วนใหญ่มันไปลงตี้เหล้าปู้นหมดอะ นะ เวลาเปิ้นตั้งด่านตั้งหยังตรวจก็บ่ยอม เนี่ย เออ เปิ้นหื้อเป่าบ่ยอม ขัดขืน นี่ โอ้ ใผจะมาห่วงจีวิตตั๋วเก่า มั่งอะ ถ้าบ่ฮักตั๋วเอง เวลาเอารถออกบ้านออกจองก็ ใจ๋ป้อใจ๋แม่มันอยู่ตี้ รถเครื่องตี้ใหม่ รถตี้ใจ๋ ไปอยู่ปู๊นแล้ว นอนมาค่ำมาคืนได้ยินเสียงรถหวอ รถโฮงยา รถพยาบาลก๋ายไปได้ยิน นอนฟังไปหลับคืนฮุ่งอะ ปิ้นไปปิ้นมา ห่วงลูกห่วงเต้า ละอ่อนมันกึ๊ดเนี่ยอั้น เอาตังหน้าเป๋นไปอะ อี่แม่ เมื่อคืนนี้บ่ปิ๊กเตื้อเน่อ อย่าเอาละ ใจ๋ลงวาบ โอ้ อุตส่าห์เก็บผักไม้ไซเครือ จะมาแก๋ง เอามาแป๋งน้ำพริก มากิ๋นอย่างดีๆ ลำๆ กำอี้เนาะ ลูกบ่อยู่บ้านสักกำ กิ๋นข้าวกับน้ำต๋า ไอ้นี่ถ้าเฮากึ๊ดแถมใหม่เนาะ ทำข้อตกลงกั๋น เอ๊ะ ปี๋นี้เฮาไปสวดมนต์ตี้วัดดีกา อี้เนาะ เฮากิ๋นมากี่ปี๋แล้วลูกเหย เฮาลองเปลี่ยนแปลงตั๋วเองผ่อบ่ อี้กะ อาตมาว่านะ เขาน์ดาวน์ เขาน์ดาวน์ มันก็เข้ามากี่ปี๋แล้ว จ๋นเข้าปอหมดเนี่ย เนาะ บางทีก็มันต่างกับละอ่อนบางกลุ่มตี้เขากึ๊ดเปลี่ยนแปลงตั๋วเอง ไปนั่งสวดมนต์ไหว้พระ อาตมาใค่หื้อข่าวหมู่นี้มันเสนอนักๆ อะ รณรงค์เอาเต๋มตี้เลย 1 อาทิตย์เนี่ย รณรงค์หื้อคนไหว้พระสวดมนต์กู้วัด สวดมนต์ข้ามปี๋เนี่ย แต่ละวัดจ้วยกั๋นเนี่ย จ้วยกั๋นทำไป ทีวีก็โหมกระแส เอาดารามากะ กระทรวงวัฒนธรรมกา สำนักพุทธกา มีเงินก็เอาจ้างดารามาลอ เขาละอ่อนนี่มันใค่ตั๋วอย่างลอ มันใค่ได้ตั๋วอย่าง เมื่อกรณีอย่างมีบางทีดาราเนี่ย ดาราทำเป๋นตั๋วอย่าง ดาราล่น เขาก็ใค่ล่นตวยดารา ดาราปั่นรถถีบ เขาก็ใค่ปั่นรถถีบตวยดารา เอาดาราตี้เขาหุมน่ะ ละอ่อนน่ะ เอามาโหมนักๆ ต้นชั่วโมงก่อนมีข่าว เอ้า ออกทีวี เจิญจวนสวดมนต์ข้ามปี๋ อู้กั๋นลอ มันหยังมันจะบ่ได้ อย่างน้อยมันก็ไปสะกิดใจ๋ อันนี้ โอ้ เมีย ญาติโยมต้านตังหลาย ออกข่าวไปตังกิ๋นตังเล่น ออกข่าวไป เอ้า ปี๋นี้เข้าดาวน์ตี้ไหน ก๋ำหนดจุดกั๋นแล้ว ไปรวมพลกั๋นปู๊นแล้ว ขึ้นบนเวทีปู๊นแล้ว นับถอยหลัง เก้า แปด เจ็ด หก ห้า สี่ สาม สอง หนึ่ง ถอกเข้าปากบ๊อก มันบ่ใจ้แก้วเดียวน่ะเนาะ นะ แก้วตี้นึ่งนี่เอาละ เป๋นอู้ละ แก้วตี้สองเป๋นวิชาก๋าน แก้วตี้สามเป๋นวิชามาร เอาละ ความคึกคะนองเกิดขึ้น ละอ่อนก้า หยังก้า แอ่วไป แก้วสุดท้ายใจ๊วิชามารแล้ว เฮ้อ กิ๋นเหล้าก็เล่าเรื่อง เล่าเรื่องก็เปืองเหล้า เปืองเหล้าก็เอาเรื่องละกำนั้น เฮามาผ่อ ยังขอโต้ษนะ ญาติโยมอยู่ในฮั้วในเวียงน่ะ สังเกตได้จัดง่าย วัดตี้ใก้ตี้เปิ้นกิ๋นเปิ้นเล่นสถานบันเทิงเนี่ย หันชัดเลย ระหว่างเป่งกับมืดอะ ว่าก่อ ระหว่างแจ้งกับมืด โลกิยะกับโลกุตระ สายโลกิยะนี่มันเอาเลย เปิดเพลงดัง เต้นกั๋น รำกั๋น เมื่อคืนมาโห่กั๋นกังๆ แต่ในวัดสวดมนต์กั๋น โย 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 โกฮ้อง สวดมนต์ข้ามปี๋ ตกเมื่อเจ๊ามา ไอ้หมู่ตี้เล่นนั่นก็ยุบหมด บางทีนอนเหี่ยฟึ้นหั้นนะ บ่ฮู้ตั๋ว ตุ๊เจ้าไปกุมข้าวแม่เจ๊า เตียวหันก๋าย หมู่ตี้เปิ้นมีสติ เปิ้นสวดมนต์ตะคืน เปิ้นก็ไปนึ่งข้าวนึ่งหยังใส่บาตรแม่เจ๊า เปิ้นออกบ้านออกจองใส่บาตรกั๋นหยาบหยาบ อันนั้นยังบ่ลุกเตื้อ นอนยุบหั้นแล้ว ตกแถมวันก็ยังจะถอนแถมหน้อยอยู่ เนี่ยก๋านบ่ลุกอะ อันเนี้ยญาติโยม แต่ว่าถ้าว่าจ้วยกั๋น 10 คนเนี่ยได้เหียคน 10 คนเนี่ยได้เหียคน ก็ยังแควนอยู่ แต่เขาจะฟังก่อหา อาตมาว่ายากนะ ถ้าบ่จ้วยกั๋นนะ โฮงฮ่ำโฮงเฮียนก็เอาก่ะ ครู เอานักเรียนสวดมนต์ข้ามปี๋ ใผไปวัดจะหื้อคะแนนเพิ่มมา 10 คะแนน เนี่ยมันจะบ่ไป เวลาเตี้ยงคืนหื้อตุ๊เจ้าเป๋นคนเซ็นเน่อ เอาใบนี้ไปเน่อ นักเรียนเน่อ ครูบ่ใจ้บังคับ แต่เธอจะได้คะแนนจริยธรรม เนี่ย มันเถิงจะได้ผล อันนี้บ่ได้ละ ศรัทธาญาติโยม ถ้าบ่จ้วยกั๋น ลุ แต่ก็มันอยู่ตี้เฮาจะเยียะจะทำเต้าอั้น อาตมาอู้ไปมันก็จะมี อาจจะมีคนกึ๊ดได้พ่อง ความแก่ความชราวันเวลานี่นะ มันล่วงเลยจากเฮาไปติ๊กๆ ถ้าเฮายังกึ๊ดบ่ได้แล้วเนี่ย ศรัทธาญาติโยม มันก็เสียเวลา อย่างตี้ว่านายโคบาลคือคนเลี้ยงงัว ต้อนงัวไป เฮาก็ถูกความแก่ความชรานี่ต้อนเหมือนกั๋นโล เถิงวันนี้นะ คนเลี้ยงงัวนี่ เปิ้นจะทำหน้าตี้ต้อนงัวไปหากิ๋น ตกมะแลงก็เอางัวเข้าแหล่ง เป๋นอย่างอี้ ทุกวันทุกเดือนทุกปี๋ จ๋นงัวน้อยก๋ายเป๋นงัวใหญ่ เมื่อใหญ่เต๋มตี้ก็ไล่เข้าไปสู่โฮงฆ่า ไปสู่โฮงฆ่าสัตว์ งัวทุกตั๋วต้องเตียวไปอย่างอี้ บ่ไปเขาก็ไล่ขึ้นรถไป เอาไปผ่อ เวลาเขาไล่งัวควายขึ้นรถ แตงเอาไฟฟ้าช็อต เนี่ย คนเฮาก็อย่างเดียวกั๋นน่ะ มันต้องสะดุ้งเป๋นเตื้อ เป๋นเตื้อเนี่ย สะดุ้งเป๋นฮา เป๋นฮา อย่างสึนามิเนี่ย สะดุ้งก่อ ญาติโยมสะดุ้งนะ ก่ำลังเล่นดนตรีอยู่แต๊ๆ ดนตรีปี๋ใหม่เนี่ยก็ พรุ่มพร่ำไปเลยอะ เวทีล่มไปเลยอะ สูญหายกั๋นเป๋นฮู้เต้าใด ต๋ายเป๋น 200 ป๋ายปู๊นน่ะ มีหั้นปี๋นึ่งก็ ต้องขอโต้ษครอบครัวเปิ้นตวย อยู่ดอยหล่อเฮาเนี่ย เป๋น 10 กว่าปี๋แล้ว ตี้กรุงเทพฯ ปู๊นก็ตี้ไหนบ่ฮู้ แต่นึกจื้อของผับนี่ได้ว่า ซานติก้าผับ ซานติก้าผับเนี่ย ญาติโยมลองเอาละอ่อนมีก็เสิร์ชหาตี้กูเกิล มันใจ๊อินเทอร์เน็ตหื้อมีประโยชน์ ซานติก้าผับ วันตี้ 31 ธันวา ปี๋ไหนบ่ฮู้นะ วัยรุ่นเขาไปฉลองกั๋นเอียกะ เขาน์ดาวน์เอียกะ ทีนี้ไปจิพลุจิบอกไฟก็มันระบบ เวลาเขาฉลองแล้วมัน ไฟมันปุ้งออกเวทีเอียกะเนาะ ทีนี้ก็เศษไฟนั้นมันก็ไปตกบนเพดานปู๊น มันมีหยักไย่พ่อง ฮางหนูอะหยังพ่องเอียกะ เป๋นวัสดุตี้ติดไฟง่าย ห้องนั้นมันก็อึบตวยอะ คนมันอยู่หนาแน่น มันประตู๋มันน้อยอะ ไฟไหม้ปึ๊บปั๊บเวยบ่เวย ก็ยังเปิ้นอุดฮูไล่แง้เนี่ยค่ะ ปอโธ่ มันอบกั๋นอยู่หั้น ล่นออกสนสัน ล่นบ่ตันก็ต๋ายในหั้นกระดึงกระดัง ผ่อยัดยู้กั๋นนี่ฮะ ย่ำกั๋นต๋าย อันเนี้ย ขอเอาชีวิตรอดอย่างเดียวเต้าอั้นน่ะ สุดท้ายคนเฮานี่นะ ขอร้องชีวิตอย่างเดียวละนะ ต๋ายไปเหียก็มี คนตังดอยหล่อนี่ก็มี ปี๋นึ่งก็เปิ้นมีความสุขละ ปี๋นึ่งเมื่อใดก็กึ๊ดเติงหาลูกบ่าวลูกสาว เอ้ย เปิ้นม่วนกั๋นทึดทึดทึด เอาฮูปลูกมาตั้ง เอ้ย อย่า อันเนี้ยเป๋นอุทาหรณ์เหมือนกั๋น แต่ถ้าเฮาจ้วยกั๋นรณรงค์กั๋นไปวัดไปวา อย่างครูบาอาจ๋ารย์เปิ้นจวนกั๋นเนี่ย โยมเขาตังหลายกึ๊ดผ่อนะ มันจะชัดเจนน่ะเนาะ จีวิตเฮานี่บ่ถ้าหยังอะ เถิงเวลามันความชรามันตึงเข้ามา แต่คนตี้เขายังกึ๊ดบ่ได้อยู่ เขาก็ประมาทอยู่หั้นน่ะ ยังม่วนอยู่ อยู่ในวัยนี่ มันก็กึ๊ดว่าตั๋วมันบ่แก่ แต่ตี้ไหนได้ อายุตี้เฮาได้น่ะ คือความชราตี้เฮาจะมีปรากฏกับเฮา เฮาฉลองอะหยังอะ ฉลองความแก่ ฉลองความชรา ฉลองกาลเวลาตี้มี บางคนก็ว่า เออ ต้าน มันเป๋นสมัย มันยุคเขาเนาะ อาตมาว่ามันคนตี้กึ๊ดได้ มันต้องกึ๊ดได้นะ ความแก่ก็ดี พญามัจจุราช ความต๋าย ต้อนอายุของเฮาไปสู่ความเสื่อมทุกขณะ ทันทีตี้เฮาเกิดมาเป๋นมนุษย์เนี่ย เฮาก็กอดใบมรณะออกมาตวย เว้นเสียแต่ลงวันตี้ ณ ตี้ไหน เวลาใด พญามัจจุราชเป๋นคนเซ็นอนุมัติ เตียนตี้จุดขึ้น แสงเตียนนั้นสว่างไสวไปเรื่อยๆ เมื่อหมดไส้เตียนเมื่อใด ความสว่างก็หมดลง จีวิตเฮาก็อย่างเดียวกั๋น เหมือนน้ำค้างบนยอดหญ้า ญาติโยมลองมาผ่อ น้ำเหมยตี้มันติดหญ้าติดใบไม้ โดนแดดแผดเผามันก็เหือดแห้งหายไป บางทีเฮาจะปบว่าเตียนมันบ่ใจ้ว่ามันจะเป่งหั้นตลอด ลมปั๊ดปุ๊บ มันก็ดับเหมือนกั๋นลอ ดับก๋างคันเหมือนกั๋น มันบ่ใจ้รอตี้จะเสี้ยงไส้มันนะ ตะเกียงนี่ มันบ่ใจ้รอจะเสี้ยงน้ำมันจ๋นหายไป เหือดหายไป บ่ใจ้อย่างอั้นนะ ลมปั๊ดปุ๊บดับไปเลย บางทีบ่ได้ตั้งเนื้อตั้งตั๋ว เตียนนั้นก็บ่หื้อความสว่าง แล้วก็ไหม้ก็บ่เสี้ยงหมดเล่ม จีวิตคนเฮาก็อย่างเดียวกั๋นนี่ ศรัทธาญาติโยมบ่ควรประมาท เพราะบางทีมันก็จะมีอุบัติเหตุในชีวิตเฮา บางคนก็อยู่ในต๊องแม่ก็บ่มีแล้ว ก็อย่างละอ่อนตี้เปิ้นเซาะหาเนี่ย ละอ่อนน้อยเนี่ย บ่าเดี่ยวนี้ได้ 8 วันละเนี่ย เอาจ๊างมาจ้วยเซาะแหม ระดมทหารหน่วยกู้ภัยอย่างบ่าเดี่ยวนี้ ไปหายในป่าอ้อยปู้นน่ะ ละอ่อนน้อยเนี่ย ได้วันตี้หยังแล้วบ่าเดี่ยวนี้ วันตี้ 8 ตี้ 9 แล้ว ก็บ่ฮู้นะ หายไปเหียอะ บางคนก็ต๋ายังหนุ่มยังก๋ำอยู่ คนตี้เฮาอายุนัก เฮาเป๋นคนเฒ่าคนแก่นี่นะ ศรัทธาญาติโยม เฮาต้องภูมิใจ๋ เฮาว่า เออ เฮาได้เฒ่ามา ได้เป๋นอุ๊ยหม่อนนี่ เฮาต้องภูมิใจ๋นะ ผ่านฮ้อนผ่านหนาวผ่านโลกมาเตื้ออี้เนี่ย เขาว่าเฮาเฒ่าเนี่ย เฮาไปเสียใจ๋ เพราะบางคนนี่บ่มีโอกาสได้เฒ่าเนี่ย ศรัทธาญาติโยมลองมากึ๊ดผ่อ ต๋ายหนุ่มต๋ายน้อย แต่ว่าผ่อข่าวตี้ไหน รถแท็กซี่ รถอุบัติเหตุ น้องอ่อน 2 ขวบบ่ได้ ต๋ายในรถหั้นแล้ว กาเกียร์หั้นแล้ว รถจนกะ เนี่ย มันบ่มีนิมิตหมายว่าตี้ไหน เวลาใดเนี่ย ญาติโยมต้านตังหลาย เพราะฉะนั้นจะไปมัวประมาทเด้อ เฮาจะต๋ายต๋อนแก่ บางคนก็ถูกโรคภัยไข้เจ็บมาเบียดเบียน ต๋ายอุบัติเหตุ ฉะนั้นก๋านจากไปของแต่ละคน เฮาก็มีสมมุติฐานแตกต่างกั๋นไป ความแน่นอนคือความบ่แน่นอน อย่างตะกี้อาตมาว่า อย่างเจ้าหน้าตี้ดีเจว่า ต้องแน่นอนละ เกาะสัญญาณช่องอาจ๋ารย์บรรยง ดอยหล่อ ก็บ่แน่นอนสักกำอย่าง เป๋นแหมช่องนึ่ง เปิ้นออกมาเอาเพลงอย่างพุ่มพวงออกมาเหียอย่าง อาตมาก็รออยู่นี่อะ ผ่านไป 8 นาทีกั๋นเนี่ย ความแน่นอนคือความบ่แน่นอน ชีวิตเฮาก็เหมือนเดียวกั๋น จะเอาหยังมาแน่นอน อันเนี้ยเป๋นสิ่งตี้ก๋ำหนดบ่ได้ ขึ้นอยู่กับพฤติกรรมของแต่ละคนตี้เฮาทำไว้ แต่อย่างใดก็ต๋าม ถุนสุดท้ายแล้วก็ต้องไปจอดตี้เดียวกั๋นหมดอะ จะโวยจะจ้าต่ออั้นอะ ศรัทธาญาติโยมต้านตังหลาย อย่างใดก็ต๋าม เฮาจะจากโลกนี้ไปจะจ๊าจะโวยนี่ มันบ่ได้เป๋นเครื่องวัดว่าเฮาเป๋นคนโจคดีอย่างใดนะ จะไปเวย จะไปจ๊า ก็บ่ได้เป๋นเครื่องวัดความมีโจคดีตี้เฮาได้เกิดมาเป๋นมนุษย์นี่ เฮาต้องผ่อ ต้องตัดสินขณะตี้เฮามีชีวิตอยู่ ช่วงเวลาตี้เฮายังหายใจ๋อยู่ ดังผิวอยู่ เฮายังมีฮู้ความฮู้สึกอย่างนี้ เฮาสั่งสมบุญมานักน้อยเต้าใด เฮาผ่อไปไก๋ๆ เนี่ย ญาติโยมตังหลาย เฮาผ่อไก๋ไปเถิงจีวิตหลังความต๋ายปู้นนะ อู้เถิงปัจจุบันจาตินี้มันก็ตังเอี้ย เฮาก็อยู่กั๋นเอี้ย แต่หลังจากนั้นเฮาจะไปสุคติหรือว่าทุคติเป๋นตี้ไป เฮาต้องเข้าใจ๋อย่างนี้ ต้องบ่ประมาทในชีวิต ต้องบ่ประมาทในวัย ต้องหมั่นหาโอกาสสั่งสมบุญหื้อนักตี้สุด เก็บเกี่ยวเอานักตี้สุด ก่อนตี้เวลานั้นจะมาเถิงเฮา เฮาจะบ่เสียใจ๋ตี้เฮาได้เกิดมาในภาวะความเป๋นมนุษย์จาตินี้ เหมือนเรื่องของคนมีบุญคนนึ่ง เปิ้นได้ประพฤติปฏิบัติ ก่อนตี้พญามัจจุราชจะเอาชีวิตเปิ้นไป ในสมัยพุทธกาลมีภิกษุต๋นนึ่ง ได้เดินออกบิณฑบาตตี้กรุงราชคฤห์ เปื้อจะไปเป๋นเนื้อนาบุญหื้อพุทธศาสนิกชน วันนึ่งลูกใป๊ของแม่ญิงตี้เป๋นมิจฉาทิฏฐิ หมายถึงว่า คนตี้ไปเป๋นลูกใป๊เนี่ย ไปอยู่กับครอบครัวตี้บ่หุมกิ๋นหุมตาน ป้อผัวแม่ผัวก็บ่หุมกิ๋นหุมตาน นะ เป๋นมิจฉาทิฏฐิ แล้วแม่ญิงคนนี้ก็ไปเป๋นลูกใป๊เปิ้น ไปหันพระมากุมข้าวผ่านหน้าบ้าน ก็ใค่ใส่บาตร แล้วก็มาเก๋งว่า เอ๊ะ ป้อผัวแม่ผัวจะบ่สนับสนุนเนี่ย แม่ผัวจะว่าหื้อก้าเอาข้าวไปใส่บาตรพระ เพราะเขาขี้จิ๊ลูก แล้วก็แม่ผัวเนี่ยก็เป๋นคนปากฮ้าย บ่มีศรัทธาเลื่อมใสเต้าใดในพระรัตนตรัยนี้ หันพระหันเณรมาบิณฑบาตก็บิดหน้าหนีเหีย แล้วก็ห้ามเด็ดขาด บ่หื้อคนในบ้านใส่บาตร ผ่อลูก ศรัทธาญาติโยมลองมาผ่อลูก ถ้าเฮาไปอยู่ในสถานการณ์อย่างนี้ เฮาจะเยียะจาใด อยู่ในท่ามกลางของคนตี้บ่มีศรัทธาเนี่ย มันอู้ยากนะ โอ้ ไปทำบุญบ่ โอ้ ไปหยัง วันนี้วันศีลไปวัดบ่ โอ้ ไปอะ ฮู้หมดอะ เนี่ย ยากเด้อ อย่างนี้นะ แต่เนื่องจากแม่ญิงคนนี้ตี้ไปเป๋นลูกใป๊ เปิ้นมีใจ๋เลื่อมใส ใค่ทำบุญสักเตื้อ ทีนี้เมื่อแม่ผัวบ่หื้อใส่บาตร ก็เยียะจาใดอะ บ่หื้อเอาข้าวใส่บาตร ก็เลยไปเอาอันอ้อย ไปตัดอ้อยมาเหียก้อม อ้อยตี้เฮาเอาหื้อกวาง อ้อยตี้เฮาเอามากิ๋นน้ำหวานนี่นะ ตี้เอาไปแป๋งน้ำอ้อยนี่ หน้าเนี่ยก็ปะโธ่ เปิ้นจะตัดอ้อยแต่ตังปุ้น ตังแม่สวย ตังเจียงฮายปุ้น เปิ้นปลูกอ้อย บ่เข้าเดือน 3 เดือน 4 ตัด แล้วก็เปิ้นเผาไฮ่อ้อยกั๋นแดงปะลึงเมื่อคืนนะ เวลาเฮาอยู่บ้านเฮาผ่อเปิ้นเผา เผาอันใบอ้อยแดงปะลึง ว่าตางรถ 10 ล้อ ก๋ายหน้าบ้าน ละอ่อนล่นตวยเป๋นปุ๊ก ขออ้อยกำ อ้อยกำ หมู่นั่นก็เอาอ้อยจ้งละอ่อนลู่กั๋น อ้อยนั้นมันบ่ใจ้อ้อยอย่างอ้อยดำอย่างบ้านเฮา มันอ้อยตี้เปิ้นเอาไปอีด เอาน้ำอ้อย เอาไปบุบ แต่หมู่บ่าหิน แต่หมู่ฮั้วว่าหรอ โต้ เป๋นดูลำดูเดีย ล่นเป๋นหมู่ เป๋นหมู่ล่นตวยรถนะ รถ 10 ล้อนะ ขออ้อยกำ ขออ้อยกำ อะ ละอ่อนหมู่นั้น นึกสภาพบ่าเดี่ยวนี้ มันบ่ใค่มีแล้ว บรรยากาศนี่อี้ รถสายหนังเข้าบ้านมา ปะโต้ ล่นตวยเป๋นปุ๊ก ปุ้น เปิ้นไปขอสายหนังตี้วัด ถ้าว่าตุ๊ลุงบ่หื้อรถสายหนัง ขดหื้อตุ๊ลุงเหรอ เฮ้ วันใดเปิ้นหื้อฉายหนัง ปอกิ๋นข้าวแลงแล้วบ่นาหยังละ กิ๋นข้าวเจ๊าๆ เน่อ อย่าไปผ่อหนังนะ อี้ลูก ไปวัดปู๊น หนังขายยาหั้นลูก เฮ้อ หลายท่านก็คงจะตันอยู่ บรรยากาศอย่างอี้ แต่มันบ่มีหื้อหันแล้ว เพราะบ่าเดี่ยวมันปู๊นอยู่ในมือถือปู๊นหมด ทุกอย่างอยู่ในฝ่ามือ เออ เดี๋ยวจะบ่แล้ว อู้ไปจะบ่แล้ว เวลาไล่ก้นไป ทีนี้เนี่ยจะได้อะ ตั๋วเก่าเปิ้นห้ามบ่หื้อเอาข้าวใส่บาตร ก็เลยไปตัดอ้อยมาเหียก้อม ทีนี้ก็หันพระเปิ้นเดินค้อยหลังไปนะ แม่ผัวก็กลับเถิงบ้าน แล้วก็ใค่อยากกิ๋นน้ำอ้อยแหมกำน่ะ เอาแล้ว ศรัทธาญาติโยม อยากกิ๋นน้ำอ้อย ก็เลยเข้าไปหาอ้อยต้นนั้นในครัว แต่หาบ่ปะ เออ เมียบ่าอ้าย อ้อยก้อมนั้นมีไหนอะเนี่ย อี่แม่อยากกิ๋นน้ำอ้อยเนี่ย เอาแล้ว เอาเหียแล้ว งานเข้าเหียแล้ว เอาอ้อยต้นนั้นไปไว้ตี้ไหน เมียบ่าอ้ายเฮ้ย ลูกไปก็บ่ใค่จะจุเน่อ ก็แม่ผัวก็จะเกียดเนาะ เออ บ่ใค่จุ แม้จะฮู้ว่าแม่ผัวจะต้องโขดแน่ในสิ่งตี้ตั๋วเองได้เยียะได้ทำ ก็เลยบอกตรงๆ ไปเลยนะ บ่ได้เอาไปทิ้งไปขว้างตี้ไหนอะแม่ แล้วก็อันข้าเจ้าก็บ่ได้เอากิ๋นหนังเก่าอะ เออ แล้วอันเมียบ่าอ้ายเอาไปเยียะหยังวะ โอ้ ข้าเจ้าเอาไปตาน เอาไปใส่บาตรหื้อพระ เออ ถ้าอันแม่ใค่กิ๋นแถมก็เดี๋ยวอันน้องจะไปตัดมาหื้อแถมใหม่เน่อวะ กำนั้นได้ยินว่าเอาใส่บาตร โอ้ ถ้าเป๋นคนใจ๋บุญนี่เปิ้นจะยกมือใส่เกล้าใส่หัว ก็อ้อยมันมีปะเลอะปะเต๋อ ปลูกไว้ปะเลอะปะเต๋อ มันจะเอาก้อมนั้นอะ อันเนี้ยมันหาเรื่อง เนาะ ลูกไปกับแม่ผัวเหมือนดุ้นหลัวกับหน้าผาก หาเรื่องเปิ้นเนี่ย โคตรวะ ศรัทธาญาติโยม อุณหภูมิขึ้นแล้วกั๋นนี่ ตี๋นหูแดงปะลึงแล้วกั๋นนี่ ด่าว่าลูกไป ปายบ่ปอ เปียหลัวมักขว้างบุบ เออ บุบแต๊บุบว่า ป้อแม่ศรัทธาญาติโยม เออ ลูกไปนี่ ร่างก๋ายจะเจ็บปวดอย่างใด เพราะว่าโดนบุบโดนหยัง เอาตั่งเอาหยังมายกบุบยกฟาด ไอ้นี่ศรัทธาญาติโยม แต่ขณะนั้นก็ แม่ญิงตี้เป๋นลูกไปนี่ก็นึกเถิงบุญตี้ตั๋วเก่าได้ทำน่ะ บุบจ๋นต๋ายเลยเนาะ ศรัทธา แม่ผัวนี่นะ มันมิ่งกับอันอ้อยต้นเดียวนี่นะ บุบจ๋นต๋าย ทีนี้ ลูกไปนี่ ก่อนต๋ายเนี่ย กึ๊ดเถิงต้นอ้อยตี้ตั๋วเก่าได้ใส่บาตร จิตผ่องใสละ ก่อนตี้จะดับจิตนี่ แวบ พรวะเลย ไปเกิดบนสวรรค์จั๊นดาวดึงส์ปู๊น โอ้ ศรัทธาญาติโยม มีวิมานสว่างไสว ทีนี้พระโมคคัลลานะเถระเปิ้นเหาะขึ้นไปบนสวรรค์ ได้หันวิมานของนางเตวดานี่ ก็เข้าไปถามว่า ทำบุญด้วยอะหยัง เถิงมามีวิมานเป่งอย่างอี้เนี่ย รัศมีหยังมารุ่งเรืองรองเนี่ย เหมือนพระอาทิตย์ เหมือนดวงจันทร์นี่ โอ้ เออ เป๋นจาใดวะ เธอได้ทำบุญกับอะหยังมาก่อนวะ ผิวพรรณเหมือนดั่งทอง ประดับประดาสวยสดงดงาม น่ะ แล้วก็เป๋นใผมาไหว้ตั๋วอาตมานี่เนาะ อู้ง่ายๆ นะ ตี้จริงภาษาตี้เปิ้นเขียนในธรรมบทบ่ใจ้อย่างอี้ก็ อย่างตี้ต้านพระครูสุเมธว่า อาตมาเขานี่มันว่าโดยอรรถ บ่ได้ว่าโดยพยัญชนะ แล้วก็ โอ้ มาไหว้อาตมาเนี่ยหยังวะ เธอเป๋นใผวะ เมื่อก่อนทำบุญอะหยังไว้ สั่งสมอะหยังมา ฮักษาศีลอย่างใด เถิงมาได้อยู่บนสวรรค์จั๊นนี้วะ นางเตวดานี่ก็ตอบ ข้าแด่ท่านผู้เจริญ ข้าเจ้าในอดีตเกยทำบุญ ได้ตานอ้อยอยู่ก้อมนึ่ง แด่พระเถระด้วยใจ๋ศรัทธา ก็เล่าบุพกรรมของตั๋วเองนี่นะ หื้อพระเถระได้ฟัง ทำบุญอย่างเนี้ยด้วยใจ๋ผ่องใส บ่อาลัยในชีวิต บุญนั้นก็ส่งผลใหญ่ หื้อไปเป๋นเทพธิดา เป๋นเทพนารีอยู่บนสวรรค์ อันนี้เป๋นตั๋วอย่าง ศรัทธาญาติโยม เป๋นตั๋วอย่างของคนตี้จิตศรัทธา ฮักในบุญในกุศล เพราะฮู้ว่าความต๋ายบ่ใจ้เรื่องเลวร้าย แต่สิ่งตี้น่ากลั๋วคือก่อนต๋าย มีชีวิตอยู่บ่ได้สั่งสมบุญนี่ก็น่ากลั๋ว ชีวิตหลังความต๋ายก็ต้องไปเสวยผลกรรมในอบายภูมิ ชีวิตของคนเฮาทั่วไปเนี่ย ศรัทธาญาติโยม ถ้าบ่ได้ทำบุญก็ทำบาป มันมีสองอย่างเต้าอี้ ส่วนตี้มีใจ๋เป๋นก๋างๆ ตี้เปิ้นฮ้องว่าอัพยากตาเนี่ย บ่ทำบุญ บ่ทำบาป มันมีน้อย ความชั่วไม่มี ความดีไม่ปรากฏเนี่ย มันน้อย โดยส่วนใหญ่ถ้าบ่ทำบุญ บาปก็ได้โอกาสได้ช่องเข้ามาแทรกทันทีอะ อย่างเฮาตังหลายเนี่ย เฮาอยู่ดีสบาย มันก็อยู่ดีสบาย มีโรคภัยไข้เจ็บ บ่กองภูมิต้านทานบกพร่องแล้วบ่ ก็เดี๋ยวก็เมื่อย เดี๋ยวก็ไข้แล้ว เพราะว่าโรคภัยมันได้ช่องหั้นแล้ว มันหาช่องหั้นแล้ว บ่กองร่างก๋ายอ่อนแอเข้าแทรกทันที ร่างก๋ายเฮาก็ชัดเจนเหมือนกั๋นนะ จะเอามาเปรียบเทียบเนี่ย ถ้าเฮามีบุญ เฮาก็สุขภาพดี แข็งแรงดี บ่มีโรคภัยไข้เจ็บอะหยังอะ แต่ถ้าบาปมันได้ช่อง ก็เดี๋ยวก็เมื่อย ก็เดี๋ยวก็ไข้อ่อนๆ แอดๆ ศรัทธาญาติโยมตังหลาย เฮาจะหันว่าแต่ละช่วงชีวิตนั้น มีก๋านช่วงชิงกั๋นนะ ช่วงชิงตลอดเวลา เนื่องจากกรรมตี้เฮาทำไว้ในอดีต มีตึงกุศลกับอกุศล วิบากกรรมก็ตวยส่งผลมาเมื่อใด เฮาก็บ่ฮู้ เพราะฉะนั้นท่านตังหลายต้องประมาท ต้องใค่ใจ๋เฮ่งทำความดีทุกโอกาส ดังตั๋วอย่างตี้เล่าหื้อฟัง ดังลูกไปตะเกียะ นะ ทำบุญหรืออย่างใดก็ต๋าม สุดท้ายทุกคนก็ต้องจากโลกนี้ไป จะเวยจะจ๊า หรือว่าจะจากโลกนี้ไปเพราะเหตุใดบ่สำคัญ สำคัญตั๊ดตี้ว่า ก่อนตี้เฮาจะจากโลกนี้ไป ใผฮู้จักบุญ ใผฮู้จักบาปนักน้อยกว่ากั๋น แยกแยะขาวดำผิดชอบชั่วดี แล้วเฮาทำใจ๋ผ่องใสนักน้อยเต้าใด นะ แล้วเฮาจะไปเกิดตี้ไหน ฉะนั้นท่านตังหลายต้องตัดสินใจ๋ในก๋านทำบุญกุศล เก็บเกี่ยวเอาในช่วงขณะตี้เฮามีเวลาอยู่บนโลกนี้ จะไปรอลังเล นะ ทำแล้วก็หื้อบุญนั้นหล่อเลี้ยงใจ๋ของเฮาหื้ออิ่มเอิบอยู่ตลอดเวลา บุญจะหนุนนำหื้อจีวิตเฮามีความสุขตึงโลกนี้แล้วโลกหน้า เมื่อบุญเฮาเต๋มเปี่ยมแล้ว เฮาก็เข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้าได้ง่าย เนาะ ปอสมควรแก่เวลา ศรัทธาญาติโยมตังหลาย มีเวลาแหมน้อย ประมาณสัก 5 นาที ศรัทธาญาติโยมบางท่าน คนเฒ่านี่อาจจะนึกภาพ ฟังเสียงแล้วนึกภาพว่าพระคุณเจ้าตี้ร่วมรายก๋านอาตมานี่ เปิ้นก็ใค่ฮู้เนาะ ครับ ศรัทธาญาติโยมเป๋นเบื้องต้น เป๋นข้อมูลเบื้องต้น แม่นนะครับ อย่างเฮาปะกั๋น เฮาก็ฮู้จักกั๋นอยู่แล้ว ครับ แต่ว่ามาเข้ารายก๋านนี่ คนเฒ่าบ่ฮู้จักเตื้อ แม่นนะครับ ครับ แม่น เดิมนี่เป๋นคนบ้านโฮ่งอะเนาะ เดิมเป๋นคนบ้านโฮ่งครับ เป๋นคน ดงฤๅษี ดงฤๅษีเลย โอ้ ครับ อันนี้หน่อในดิน ครับ หินในท่า อันนี้แสดงว่าเป๋นคนพื้นตี้หั้นเลย ครับ แม่น อำเภอบ้านโฮ่งหั้นเลย เกิดตี้หั้นเนาะ ครับ อำเภอบ้านโฮ่ง แล้วก็มาเป๋นเจ้าอาวาสตุ๊หลวงนี่เมินแล้วกา ตั้งแต่เป๊กเป๋นตุ๊เจ้า โอ้ เป๋นตุ๊เจ้า เป๋นตุ๊เจ้าใหม่ก็ เป๋นตุ๊เจ้าใหม่ก็ได้ฮักษาก๋าน โอ้โห อันนี้แสดงว่า ครับ ภาระหนักเหมือนกั๋นนะเนี่ย ครับผม ครับ เนาะ ผม แม่นนะครับ ตุ๊เจ้าหลวง ตุ๊หลวงนั่นเนี่ยเนาะ ตุ๊หลวง ศรัทธาในวัดดงฤๅษี ศรัทธาบ้านเฮานี่มีจ๋ำนวนประมาณ ปี้น้องศรัทธา กี่หลังคา เฉพาะ บ้านดงฤๅษีนี่ประมาณ 220 กว่าหลังคาครับ อ๋อ อาจารย์ 200 ป๋าย 200 ป๋าย ครับ ก็ถือว่าปอดีอยู่เนาะ ครับ ครับ ปอดี แม่น 200 กว่าหลังคา ในตังบ้านเฮานี่จะดีกว่าตังในเมืองหน่อย แม่นครับ ครับ แม่น ในเมืองก็จะเป๋นขาจร แม่นนะครับ ตังบ้านเฮานี่เป๋นศรัทธาประจ๋ำ แม่นนะครับ ครับ เฮาฮู้ว่าศรัทธาเฮาเป๋นคนนั้นคนนี้ ป๊อกนั้นป๊อกนี้ หมวดนั้นหมวดนี้ฮู้ ฮู้ครับ จ๋ำได้ ครับ จ๋ำได้ ยิ่งต้านเป๋นคนบ้านหั้นซ้ำฮ้ายเนี่ย ครับ เนาะ โอ้ บ้านเหนือบ้านใต้ รู้จักหมด ตั้งแต่รุ่นป้อรุ่นแม่รุ่นลูกนะ แม่นนะฮะ รุ่นหลาน ครับ เนี่ย ก็ดีละ แล้วก็บวชตี้ดงฤๅษีนี่กะ บวชตี้ดงฤๅษีเนี่ยครับ ครับ เป๋นตี้ดงฤๅษี อ๋อ ตั้งแต่บวชเณรจ๋นเป๊กตุ๊เจ้าก็ เป๊กตุ๊เจ้า ตี้ดงฤๅษี ทีนี้มีความหุมความชอบด้านใด ก็ เวลาเฮาบวชเข้ามาแล้ว เฮาสังเกตว่าตุ๊เจ้าบางต๋นเปิ้นก็เป๋นสลาเนาะ ครับ สลานั่นสลานี่พ่องก็นั่นนี่ก็แล้วแต่แตกต่างกั๋นไป ครับ พ่องก็มีหลายๆ สาขาตี้อยู่ในวัด ครับ อย่างต้านชัยนรินทร์นี่ จะปอถนัดตางด้านใดตี้เป๋นพิเศษ อย่างผมนี่ด้วยความแบบตั้งแต่เป๋นเณรนี่ก็หุม เฮาหุมเข้าหาคนเฒ่าคนแก่ อ๋อ เข้าหาครูบาอาจ๋ารย์ พระสงฆ์สังฆเจ้า ครับ ต๋นเฒ่า เวลา ต๋นแก่ ครับ ตั้งแต่ ถ้านับเป๋นละอ่อนแล้วเนาะ โดยคนเฒ่าเปิ้นมาฟังธรรม อ๋อ อันดับแรกนี่ได้ยินตุ๊เจ้าเปิ้นเตศน์ธรรมมันม่วนนะอาจ๋ารย์ เออ เฮาตั้งเป๋นละอ่อนแล้วกะ ตั้งแต่เป๋นละอ่อนแล้วครับ โดย อ๋อ แม่หลวงมาฟังนะ ฟังธรรมวันพระวัน ครับ ครับ เปิ้นตั้งธรรมหลวง กายอย่างกาวไปนั่งฟังมันม่วนนะอาจ๋ารย์ ครับ เออ มันเย็นอกเย็นใจ๋ เฮาฟังแล้ว โอ้ อ๋อ เสียงเปิ้นม่วนเปิ้นงันก็เลยว่า เอ๊ะ ถ้าได้บวชก็ไปฮ่ำไปเฮียนเนาะ เออ เฮาจะได้นั่งอยู่หั้นสักกำไหมเนาะ ครับ สักวันจะได้ไปนั่งอยู่ตี้เปิ้นนั่งหั้น ใฝ่ฝัน ครับ แน่ ครับ ว่า โอ้ คนตังหลายฟังคนคนเดียวเนี่ย ครับ ฟังมันม่วน ก็มีโอกาสเข้ามาบวชเป๋นเณร ครับ บวชเป๋นเณรเสร็จเรียบร้อย ก็ไปฮ่ำเฮียนศึกษา ไปเตศน์ธรรมไปก่อน อ๋อ ไปขอเมตตาครูบาอาจ๋ารย์เปิ้นสอน ครับ สอนเตศน์ธรรม ธรรมแบบธรรมวัตรพ่อง เตศน์แบบมหาจาตุพ่อง ครับ โอ้ ก็ได้ศึกษามา ได้หลายทำนองก่อ ได้หลายทำนอง อ๋อ ครับ ก้อยเก็บเอา ฟังเอาต๋ามเทปตี้เปิ้น ครูพักลักจ๋ำ ครูพักลักจ๋ำพ่องครับ เก็บมาว่าคนเดียวพ่อง ครับ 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 โอ้ ดี นี่แสดงว่ามีแฮงจูงใจ๋จากก๋านได้ไปนั่งฟังเตศน์ ครับ แม่น โดยตี้แม่ ครับ แม่อุ๊ย แม่อุ๊ย แม่หลวง ตางละปูนนี่เปิ้นฮ้องแม่หลวงหมดเนาะ ครับ ฮ้องแม่หลวง ใหม่ๆ ผมไป ผมก็ โอ้ อย่างแม่หลวงมีนักเลย เนาะ ป้อหลวงมีหลายคน แปลว่า ครับ เปิ้น เปิ้นใจ๊ยกสรรพนามขึ้นมา ครับ ยกสรรพนามขึ้นมา คือยกย่อง ครับ ยกย่อง ถ้าคนเฒ่าตั้งแต่ 60 70 ไป แม่นนะครับ จะฮ้องเป๋นแม่หลวง ครับ แม่น ป้อหลวง ป้อหลวง นี่นะ ครับ แม่น ผมก็นึกว่าเป๋นผู้ใหญ่บ้าน เป๋นนี่ ครับ อ๋อ เนาะ เดี๋ยวนี้มีแฮงจูงใจ๋อย่างอั้นนี่ก็เป๋นแบบอย่าง อาจจะเป๋นอันคติหื้อกับญาติโยมตังหลายว่าเนี่ย ครับ ก๋านปาลูกหลานไปวัด ครับ แม่นนะครับ เนาะ 10 คน 20 คน ได้เหียคน ครับ ก็ยังดี แม่นนะครับ อันนี้แม่น สืบไป เออ แม่น คุณค่าของ